Switch on, culture. Culture neon. 안녕하세요. 저는 그림 그리고 노래 만드는 홍크라고 합니다. 반갑습니다. 좀 여러 아티스트의 노래를 많이 장르 안 가리고 좀 많이 듣는데 그냥 옛날 뭐 킹플레저나 네킹콜이나 이런 아티스트들 좋아하고 프랭크 오션도 계속 안 질리고 계속 듣는 것 같습니다. 데모라는 앨범에 있는 리마인드라는 노래 개인적으로 좋아해서 다른 노래는 잘 안 듣는데 그 노래는 가끔씩 듣습니다. 데모 그 앨범 만들 때가 솔직하려고도 했고 내 거를 만들어 봐야겠다 이런 게 강했던 것 같은데 그 중에서도 좀 더 실험적이고 좀 난 이렇게 하면 안 되겠지라고 막 생각 안 하고 그냥 막 만든 좀 그런 노래인 것 같아서 지금 들으면 신기한 것 같기도 하고. So no load got sails, you won't let go. Skate slow, you never slow. 홍크 음악은 홍크다. 한 단어라고 하니까 잘 모르겠습니다. 저는 한 189에서 190 정도 되는 것 같아요. 키가 커서 좋은 점은 없습니다. 진짜로. 단점이 더 많아요. 이게 옷도 잘 안 맞고 그래서 옷 같은 것도 좀 막 한정된 곳에서 사야 되고 싱크대 같은 것도 설거지하면 되게 낮아가지고 189. 안녕하세요, 홍크님. 저는 서울에 사는 이신원이라고 하고요. 저는 세 가지 질문이 있는데 첫 번째는 음악 쓰실 때 영감을 어디서 얻는지가 궁금하고요. 두 번째는 홍크님의 하루 일과가 궁금해요. 그리고 세 번째는 다음 앨범 발매 계획이 어떻게 되는지 궁금하거든요. 네, 그럼 답해 주시면 감사하겠습니다. 영감을 딱히 얻진 않고요. 어떤 때 막 문득 또 이유 없는 어떤 감정이나 뭐 이런 게 생길 때 그런 감정의 막 원인 같은 거를 좀 찾아보려고 혼자 막 생각도 해보고 뭐 이런 식으로 하고 있거든요. 그 감정에서 느껴지는 걸 계속 조사하다 보면 어느 장면 같은 게 좀 보여질 때도 있고 이래가지고 그 장면이 이제 제가 시켰을 때 좀 보기 좋은 그림 같으면 그림으로 좀 그려보고 하고 그게 아니고 좀 더 자전적인 얘기나 글로 푸는 게 더 재밌겠다 싶으면 뭐 가사도 쓰고 뭐 이런 식인 것 같아요. 진짜 별게 없습니다. 일어나서 작업하고 또 누워있다가 또 작업하고 최근에 집 앞에 그 따릉이 정류소가 생겨가지고 새벽쯤에 이제 농구공 하나 들고 따릉이 타고 가서 한강에서 농구 좀 하다가 다시 돌아왔어. 그런 다음 앨범은 정확한 날짜는 말씀을 못 드리겠고요. 근데 지금 거의 곡 작업은 80% 정도 됐고 믹스랑 이제 트랙 추가하고 막 이런 거 좀 진행 중입니다. 아마 곧 나오지 않을까 싶습니다. 영상 보내주시기 쑥스러우셨을 텐데 감사히 질문 잘 받았고 앨범이 또 곧 나오니까 그거 또 나오면 또 즐겨주시고 하셨으면 좋겠습니다. 다시 한번 감사드리고 홍크였습니다. Say had a stone ever.